បងប្អូន គួយមើលរថៃប៉ាន់ត្រេះ។ នេះ ស្បោះស្រូវ ស្បាស្រូវរួចហើយ បាទ មើលរថៃប៉ាន់ត្រេះ បាទ នោះ មួយទលុំទុំតាំ បាទ ក៏លេខទី 2 បាទ បងប្អូន មកព្រោះថ្ងៃនេះក៏ស្បារួចមកហើយ ក៏នៅមួយស្រែទៀតនេះ នឹងរួច នេះក៏នៅមកមើលរថប៉ាន់ បាទ បងប្អូន ជិះចុះដើរថៃ បាទ ក្តៅ ក្តៅតែសតុំ បាទ បងប្អូន មើលនោះ តែមិនเข้าใจទីត្រូវឲ្យចុះទេ វាសតុំតែក៏ក្តៅ នោះ មើលមីដូចជានឹងភ្លេង នឹងភ្លេង តែមិនភ្លេងតែម្ដងទេ សំណណាស់ បរិយាកាសជា អូយ ជាតែក្តៅ បាទ ម៉ាត់ជាលដើរទៅ បាទ ក្តៅ មើលត្រេះហើយ នេះ ម៉ាត់ក៏ជិះស្គូទ័រ បាទ បងប្អូន គាត់តាំងពីខ្លាញ់ហ្នឹង បាទ បាក់ជានេះ ជាហ្វៃហ្វាក៏ខ្លាញ់ក៏នឹងឡើង ឡើងប្រហែលដុំទេនេះ បាទ មួយដុំទេ បាញ់ក៏ឡើងនេះមួយដុំនេះ បាទ បងប្អូន ឯងជិះតែស្គូទ័រ អាខាភ្លើងក៏នឹងឡើងទៀត ឡើងហើយដេញ យើងនៅចាំយើងហើយនោះ គេក៏ឡើងមុនប៉ុណ្ណោះហើយ អូ ហើយទៅលុំបាត់នោះ គាត់ចង់គាត់ចាប់ក៏ច្រើន ស៊ូតច្រើនស៊ូត បាទ អាខ្លះគេក៏បញ្ចូលលុប អាខ្លះគេក៏ប៉ាន់លើ បាទ បងប្អូន គេខ្លាចរឿងនេះក៏បញ្ចូលលុប បាទ បញ្ចូលពីររอบណា បញ្ចូលប្រាស់មួយរอบ បញ្ចូលលុបស្រូវមួយរอบ បាទ អាខ្លះបញ្ចូលលុបហើយគេក៏ប៉ាន់លើ បាទ បើអញ្ចាស់ណាគឺសេះស្រែគេមានរថថៃគេក៏ គេបញ្ចូលប្រាស់រួចគេក៏បញ្ចូលលុប ចូលលុបក៏ប៉ាន់ អាខ្លះគេក៏ចូលប្រាស់រួចគេក៏ប៉ាន់ ប៉ាន់រួចគេក៏ស្បាស្រូវ ស្បាស្រូវរួចគេក៏ចូលលុប អញ្ចឹងក៏មាន បាទ គឺស្លាប់ទៅស្លាប់មកទៅណា តែនេះឯង នេះក៏មុនគេទៅឯងទៅ ខ្ញុំគាត់អុយ ខ្ញុំមកមើលរថប៉ាន់ បាទ បងប្អូន រថថៃ ប៉ាន់ស្រែខ្លួនឯង ស្រែម៉ែខ្មាតអី មានស្រែឯង ម៉ែគេមិនអុយទេ អូយ លុំបាត់ បងប្អូន ងាយគ្រប់កលើทีเดียว ចេះបាត់ជីវិតគ្រាទៅ កើតអ្នកធ្វើស្រែផង កើតឆៅណាផង កើតគ្រាទៅផង អើយ សប្ងៃក៏យ៉ាប់បាត់ បងប្អូន ស្រាប់គ្រាទៅ វាបានប្រាក់តិចពីដើមក៏ស្នំ សប្ងៃក៏ ណាមិនបានក៏កត់កេនវាច្រើន បាទ បងប្អូន ស្រាប់ទីមើលម៉ែវាក៏យ៉ាក់ជាងពីដើម បាទ ពីដើមមានผู้ติดตาม 500 នាក់ចេះ បាទ ต้องมีคนรับชมคลิป 5,000 ຊົ່ວໂມງອະໄລປະມານນັ້ນນະ ដូចពីដើມបាទបងប្អូន។ ກົດເກນគេក៏ប្លៀនទៅរឿយៗ បាទបងប្អូន។ សព្វថ្ងៃក៏ต้องឲ្យមានមនុស្សผู้ติดตาม 1,000 คน แล้วก็មានមនុស្សรับชมคลิปประมาณ 10,000 នាទី។ នឹងធ្វើបានក៏មួយថ្ងៃតិច ថ្ងៃតិច ថ្ងៃតិច បាទ។ ពីដើមអញ។ សព្វថ្ងៃต้องមានผู้ติดตาม 1,000 បាទបងប្អូន។ ກົດເກນគេមួយច្រើនណាស់សព្វថ្ងៃ ច្រើនជាងពីដើមទៀត។ ពីដើមដាក់ភ្លេងណាក៏មិនខុសលិខសិទ្ធិ សព្វថ្ងៃអានិយាយខ្លួនឯងនោះទៅខុសបាទ។ មុខខ្លួនឯង សំឡេងខ្លួនឯង ខុសກົດខ្លួនឯងបាទបងប្អូន យ៉ាកណាស់សព្វថ្ងៃ។ តែគេកែខៃឲ្យបាន យើងក៏តូយ៉ែងទៅនឹងគេ គេក៏កែខៃឲ្យបាទបងប្អូន។ សម្រាប់បងប្អូនที่ខុសກົດខុសเกณฑ์ ដែលคลิป ដែលសំឡេងខ្លួនឯង អ៊ុយខ្លួនឯងក៏ខុសກົດផងបាទ។ ក៏គេថាខ្លះ គេថាពីអោដែលពីគេក៏ខុសກົດនោះ។ មកពីណាទៀតទេបាទ នេះឌឺ។ សម្រាប់คลิปនេះក៏ប្រមាណ 6 នាទី 30 បាទ។ និយាយបានលើទីណោ។ ฝากกดติดตาม กด Subscribe ไลค์ แชร์ ช่องខ្មានផងបាទ។ មិនផឹកទេនេះ។